जय वेल्जीपुर श्रीगिरी श्री लक्ष्मी नरसिंह स्वामी की जय। వెల్జిపూర్ శ్రీగిరి శ్రీ లక్ష్మీ నరసింహస్వామి ఆశీస్సులతో మిత్రులందరికీ సకల శుభాల శుభోదయ శుభాకాంక్షలు। అలాగే ఈ రోజు మీరు చేపట్టిన పనులు సకలలో విజయం సాధించాలని, మీరు మీ కుటుంబ సభ్యులందరూ ఆయుర ఆరోగ్యాలతో అష్టైశ్వర్యాలతో సుఖ సంతోషాలతో ఎల్లప్పుడూ ఆనందంగా సంతోషంగా ఉండాలని వెల్జిపూర్ శ్రీగిరి శ్రీ లక్ష్మీ నరసింహస్వామి వారిని కోరుకుంటూ మిత్రులందరికీ మరొకసారి సకల శుభాల శుభోదయ శుభాకాంక్షలు। जय वेल्जीपुर श्रीगिरी श्री लक्ष्मी नरसिंह स्वामी की जय। जय जय वेल्जीपुर श्रीगिरी श्री लक्ष्मी नरसिंह स्वामी की जय।